హలో ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ ప్రో యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇప్పుడు మీరు విన్నారు కదా, ఇటువంటి మంచి రింగ్ టోన్స్ అయితే మీరు మీ మొబైల్లో సెట్ చేసుకోవచ్చు అన్నమాట. అంటే ఏదైనా మూవీ సాంగ్ ఉంటుంది కదా, అది కూడా మనకు ఇన్స్ట్రుమెంటల్ లాగా ఈ వెబ్సైట్లో దొరకడం జరుగుతుంది. సో దీనికోసం మీరు ఎటువంటి అప్లికేషన్ డౌన్లోడ్ చేసుకోవాల్సిన అవసరం లేదు. చాలా సులభంగా ఈ వెబ్సైట్లో కనుక చూసారంటే మనకు చాలా రకాల కేటగిరీస్ అయితే ఇందులో ఉంటాయన్నమాట. అక్కడ నుంచి మీకు నచ్చిన రింగ్ టోన్ మీరు డైరెక్ట్గా అక్కడ నుంచి డౌన్లోడ్ చేసుకొని మీ మొబైల్ యొక్క రింగ్ టోన్ లాగా మీరు సెట్టింగ్ అయితే చేసుకోవచ్చు. ఫ్రెండ్స్, ఆ వెబ్సైట్ ఏంటి, ఆ ట్రిక్ ఏంటి అని తెలుసుకోబోయే ముందు అయితే మీరు ఇప్పటివరకు చూస్తున్న ఈ వీడియోని ఇంకా లైక్ చేయకపోతే లైక్ చేసేయండి. అలాగే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఒక బెల్ ఐకాన్ వస్తుంది, దానిపైన ట్యాప్ చేసి ఆల్ పైన సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఫైనల్గా మీరు దీనికోసం అయితే ఒక చిన్న వెబ్సైట్లోకి ఎంటర్ అవ్వాలి కదా. ఆ వెబ్సైట్ కోసం మీరు ఎక్కడో వెతకాల్సిన అవసరం లేదు. మీరు ఇప్పుడు ప్రస్తుతానికి చూస్తున్న వీడియో ఉంది కదా, ఈ వీడియో యొక్క టైటిల్ పైన ఈ విధంగా ప్రెస్ చేశారనుకోండి, మీకు కింద డిస్క్రిప్షన్ అనేది ఓపెన్ అయిపోతుంది. ఇక్కడ మీకు యాప్ లింక్ అని కనిపిస్తుంది కదా, ఇక్కడనే మీకు వెబ్సైట్ లింక్ అని చెప్పేసి ఉంటుంది అనమాట. మీరు దీనిపైన ప్రెస్ చేయగానే డైరెక్ట్గా వెబ్సైట్లోకి వచ్చేస్తారు ఫ్రెండ్స్. సో ఇక్కడ సింపుల్ మనం కేటగిరీస్ సెలెక్ట్ చేసుకోవాలి అనుకుంటే ఇక్కడ 3 లైన్స్ కనిపిస్తున్నాయి కదా, వాటి పైన ప్రెస్ చేయండి. మీరు ఇక్కడ చూడొచ్చు, మనకు చాలా రకాల కేటగిరీస్ అయితే ఉంటాయి ఫ్రెండ్స్. మీరు ఏ కేటగిరీకి సంబంధించిన రింగ్ టోన్స్ని మీ మొబైల్ యొక్క రింగ్ టోన్ లాగా సెట్టింగ్ చేసుకోవాలనుకుంటున్నారో ఆ రింగ్ టోన్స్ని మీరు ఇక్కడ సెలెక్ట్ చేసుకోవచ్చు. సో ఫర్ ఎగ్జాంపుల్ మీరు ఇక్కడ చూసినట్టయితే మనకు మొబైల్ రింగ్ టోన్స్ అని ఉన్నాయి. సింపుల్ నేను దాన్ని సెలెక్ట్ చేసుకుంటాను. సెలెక్ట్ చేసుకోగానే మనకు ఎన్ని మొబైల్ రింగ్ టోన్స్ ఉన్నాయో అవన్నీ ఇక్కడ రావడం జరుగుతుంది అనమాట. మీరు ఇక్కడ నుంచి ఒక్కొక్క దాన్ని ప్లే చేస్తూ కూడా వినొచ్చు. ఫర్ ఎగ్జాంపుల్ మీరు ఇక్కడ చూసినట్టయితే ఒక దాన్ని నేను మీకు ప్లే చేసి కూడా వినిపిస్తాను చూడండి ఫ్రెండ్స్. ఇక్కడ సింపుల్గా iPhone 12 Pro Max అని చెప్పేసి ఉంది, నేను సెలెక్ట్ చేసుకుంటున్నాను. తర్వాత ఇక్కడ మీరు చూడొచ్చు, ప్లే చేసుకోవడానికి ఆప్షన్ వస్తుంది. సింపుల్గా ప్లే పైన ప్రెస్ చేయండి. చూసారు కదా ఫ్రెండ్స్, ఈ విధంగా మనకు ప్లే అవుతుంది. సో ఇలాగే మీరు ఒక్కొక్క రింగ్ టోన్ ప్లే చేస్తూ వినండి. మీకు ఏ రింగ్ టోన్ అయితే నచ్చుతుందో ఆ రింగ్ టోన్ పక్కన మీకు 3 డాట్స్ కనిపిస్తున్నాయి కదా, దాని పైన ప్రెస్ చేయగానే ఇక్కడ డౌన్లోడ్ అనే ఆప్షన్ వస్తుంది. సింపుల్గా దాని పైన ప్రెస్ చేయగానే రింగ్ టోన్ మీ మొబైల్లోకి డౌన్లోడ్ అయిపోతుంది. తర్వాత మీరు చాలా సులభంగా ఈ రింగ్ టోన్ మీ మొబైల్ యొక్క రింగ్ టోన్ లాగా సెట్టింగ్ అయితే చేసుకోవచ్చు అనమాట. ఫ్రెండ్స్, ఈ వెబ్సైట్లో మనకు కొన్ని వందల సంఖ్యలో అయితే ఇక్కడ రింగ్ టోన్స్ అయితే ఉంటాయి. ఒక్కొక్క కేటగిరీలో మీరు చూడొచ్చు ఎన్ని రింగ్ టోన్స్ ఉన్నాయో. మీకు నచ్చిన రింగ్ టోన్ మీరు డౌన్లోడ్ చేసుకుని ఈ విధంగా రింగ్ టోన్స్ లాగా అయితే సెట్టింగ్ అయితే చేసుకోవచ్చు ఫ్రెండ్స్. సో ఫైనల్గా చిన్న వెబ్సైట్, ఈ చిన్న ట్రిక్ కనుక మీకు నచ్చినట్టయితే మీరు కూడా ట్రై చేయాలి అనుకుంటే ఈ వెబ్సైట్కి సంబంధించిన లింక్ మీకు ఈ వీడియో కింద డిస్క్రిప్షన్లోనే ఉంది. ఫటాఫట్ ఒకసారి ఎంటర్ అయిపోయి మీరు కూడా డౌన్లోడ్ చేసుకొని ట్రై చేయండి. సో ఫైనల్గా ఈ చిన్న వెబ్సైట్, ఈ చిన్న ట్రిక్ కనుక మీకు నచ్చినట్టయితే మీ ఫ్రెండ్స్తో కూడా తప్పకుండా షేర్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. టేక్ కేర్. బై బై.